কামো বল দিতা, তোরা পারবায় নি? না, আমি এখন পারতাম না, আমি এখন ঘুরাত দিতাম। লগর সারাই বিয়া করি আছে, আমি খালি কাম করতাম, পারতাম না আমি কাম করতাম এখন। খালি কাম কাম, বিয়া দিবার মাত নাই, আমি পারতাম না কাম, আমি ঘুরাত দিতাম। বাপে না পুতে চুঙ্গা ভরি মুতে, আমি মুতর গন গেছে না, বিয়া করতো এ উছলি গেছে। দেখছে না নিলা। গাড়র নাম করতো না, যদি গাড় দি টান মারিতে আইবে, আইয়া কাম করবে। তুই না আমার বাপ না, আমি তোর বাপ। খেয়াল করিস। बड़ा हरामी हो बेटा। আইজ যদি কামো যাস না, তে ঘরো ভাত পাইতে না। এ, কাছি ল, বন্দো যা, ধান্দা গিয়া। বারো যাও। ও বাবু, ও ভাইয়া, ও ভাইয়া, ও ভাইয়া, ধান্দা হয় না। ইটা কিতা? জেকেট জুকেট লাগাইয়া নি? বাবে করি কৃষি খেত আর হুয়া অই গেলা, কাপড়ে চুপড়ে হাত বলছে। गजब बेइज्जती है। কিতা করতাম? যাও, কিতা বদলাইয়া যাও বন্দে দিয়া। বিয়া দিবার নামে দেখা নাই। এখন আমি ধান দাওয়াইতা কারে খাওয়াইতাম নিয়া? बात तो सही है। তা কার জমিনো ধান দারে? কেন তো আমরার জমিন না নি? তোর বাপর মাথার ধান দারায়, আর বেটার জমিনো ধান দারায় নি তা? হ্যাঁ? কোন জমিনও চিনস না নি? হ্যাঁ? জমিনও চিনো না। উঠ, উঠ, এক ধরো জমিন চিনো না। তোর বাপর মাথার, যা বাবা, যা, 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 যা। কাণ্ড জ্ঞানও নাই না, বুদ্ধি নাই। হ্যাঁ, বিয়া দিলে না কুনু মাথাত বুদ্ধি আয় নি। আমি 5 বছর থাকি খালি বিয়াত তাই তাই কইয়া কাম করার আয়। কাম করি আমি তা কারে খাওয়াইতাম? তুমি জানো না নি, বিয়া দিলাইতাম, কইনা হইয়া নি তুকাইয়া। কিতা খাওয়াইয়া হগুরে বড় করলাম, জমিন জাগাও চিনইন না। হারাম খাওয়াইলাম না হালাল খাওয়াইলাম, হারাম তো আর খাওয়াইছি না, হালাল খাওয়াইছি, এক গুতায় জমিন জাগাও চিনইন না। এগুরে পাঠাইছিলাম বন্দো, এগে মানষর জমিনো ধান দায়। ও কিতা কইতায়? আল্লাহ মাবুদ, কি দুর্গতি আছে আমার কপালো, খালি বিয়া করতা, বিয়া করতা, পাগল অই গেছে। ও চাচা, ও ভাই, ও ভাই, ও। কে রে বেটা? ও তোরা মা, দেখবো আছে, ও ভাই, ও ভাই, ও। আর মা, দেখি তোমরা বুঝে না, বুড়া অই গেছে, ও ভাই, ও। ভাই, ও, তুমি তোরা পড়াইয়া দিয়া যাও। কে রে বাবা, কি? বেটায় আইজ 5 বছর থাকি খালি বিয়া দিবো, বিয়া দিবো কইয়া কাম করা। কাম করিয়া ইতা খাওয়াইতাম কারে? বেটা, ইটা কই, বড় অই গেছে বেটা। কিতা কইছো? বড় অই গেছে। হ্যাঁ। বিয়া আনি দিলে ও বালা নানি। বা, দিয়া না মাইবো। তারে দিলাম ধান দাওয়াত, হে মানষর ধান দার, হে বেটি খাওয়াইতে পারবো না। আমার বেটি তাহলে তুলতো। ও না, ইমেনা, ও না, ইবা, দিমাগ বুদ্ধি নাই। ও বড় আনিয়া দিলে। তুমি আরো ইটা কিতা সিটা লাগারায় না কিতা? যাও। অত তোমার পথে আটো। চাচা ঠিক মাত কইছইন, বেটার মাথাত কুন্তাও নাই না, বিয়া দিলে না মাথাত বুদ্ধি আইন, তুমি কও চাই। मरना है क्या भोसड़ी के? ও, বিয়া দেওয়ার বাদে বুদ্ধি আইবো। ও বেটির কথা মনো ফাল মারতো, তার লাগি বুদ্ধি আইবো। না, এবারে এখন বুঝি, ও, এলে আমার কাছে মন, ও না, বিয়া আনিলে আমার কাছে মন আমাইবো। চাচা ঠিক মাতিত্রা, তোমার মাথাত কুন্তা হামায় না। কোন সাত্তার, আগুন খান তার ঘরো লাগাইস না, বুঝছস নি? আবই যে কুন্তা চিনে না। যাও। কইনা মে, আমার, আমনি। তুই ইতা সিটা লাগারে নি, তুই যাগিয়া এখন। বুয়া বাপে বুয়া, করো, করো, আমি আর এটা পারবো না। যাগিয়া। বেটা কুন্তা বুঝে না, এগুলো আমি বুঝাইতে পারবো না, যাও, যাও। কইনা মিনি বুয়া। আমি কইবো, তারে বিয়া দিতে কইবো, তুই যা। যা, বাড়িত যা, রশি একটা তোকে আন গিয়া, মই টুকুন বান্ধিয়া বাড়িত দিতাম, যা, ফটাফট যা। যা, আমি যাই, যাই, যা। গেল, বান্ধিবার বেতা তো করিয়া, আনো গিয়া লুকাই গেছে মনো। দূর তো, কুনবা গেছে গিয়া। বিড়ি নিবা? ওই, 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 কাস্টম নি? ওই, কাস্টম দাও, আমার আর, আমার আর, আমার আর। আমি ওগু থইয়া যাই বাড়িত গিয়া, দেখি যাই, কানো গেলা। মাতে লাভ নাই, বুঝছো নি? আমার বাপে নিয়া ধানো লাগাই দিছলা, ধান দাওয়াত। তোমার দি খালি ধান দাওয়াই নি? ওই বা, মাতে লাভ নাই, পুরো ডেইলি যায়, ছুটি, কিন্তু দেখলে কিতা কইবা? তারে দিছলাম বরালি আনাত, হে আইয়া কুনবা আড্ডা মারাত গেছে। কানো যেন গেল, পাত্তা নাই। হায় রে। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, চুরর লাখান করে হামাইয়া লাগি থাকে। কিতা হইছে? খানো গেছলা? ও তো বেত আনাত গেলাম, বেত ও, তুমি আমার জুড়ির লগর ভাই না কিতা, আরো বই রইছো। উঠ! বেত আনাত গেলাম, বেত পাইছি না, কিতা করতাম? হ্যাঁ? বেত পাইছি না। বেত পাইছত না? না। ওই, ইগুন কিগুন গেলা ইবাদি? ইগুন আমার লগর। ওতার লগে আড্ডা মারাত গেছলি কিনা কিতা? বেত পাইছি না, কিতা করতাম তো, ঘুরি আইছি। বেত পাইছত না? না। হ্যাঁ? তুমি তো খাইতে না আড্ডা মারা, না? ও, ক আমারে আই। ক। ওই দিন বিয়ানে কয়টার সময় বারই গেছলে? 9টার সময়। 9টার সময়। আমি যেন ধান দাওয়াত থইয়া যেন তোরে কইছি বরালি আনগে, তুমি যেন ওই যে বরালি থইয়া গেছলে, কানো গেছলে? বেত আনাত গেছলাম। বেত আনাত। তোর কথায় আমি শুনতাম না কিতা? হ্যাঁ? মাগনা হোটেল পাইছত নি ইখান? খালি অক্ত অক্ত খাইতে পারছা? মুখ বেজার করে এই শাস্তি নেই। বিয়া করছে না নি? চুল লম্বা লম্বা চুল রাখিয়া। টানি। ও কাকু, আমি আর বিয়ে করবো না, আমি বিয়ে করবো না, আমি বিয়ে চিন্তাও করবো না, ওরে বাবা, কাকু, আমি আর বিয়ে করবো না, কাকু। মনের মাঝে অনেক আশা ছিল, পূরণ হলো না রে ভাই।